지금 지금 헤빼면 딱 러비 지금 이 슬프 마 지겨버려 이게 지금 슬프 슬프지 슬프지 않아 정면은 슬픈 노래를 안해 가사가 뭐 이래 이거 뭐라고? 뭐? 약올리는 건 뭐야 이거 슬프지 않아 슬프지 않아 안 되는 줄 알면서 왜 그랬을까 안 되는 줄 알면서 왜 그랬을까 안 되는 줄 알면서 왜 그랬을까 이제는 우회해 이게 슬프냐고 그냥 댓글 그게 감사합니다.